왔어요. 굿모닝. 채연이 물 싫어? 물 이제 그만 먹어? 맘마도 싫고 물도 싫어요? 또 해줘, 또 해줘. 동물. 이거 보고 있어. 언니 하는 거 보고 있어. 아, 저렇게 맞추는 거예요? 근데 왜 안 맞춰줘? 생각보다 맞추기 어려워. 아까 나 맞췄어. 태연, 이거 봐봐. 우와, 이거 뭐야? 와, 여기 자라랑 뭐가 많네. 우와. 아, 여기다 애기가 그림을 한 장 멋지게 그리세요. 얘가 박쥐거든요. 아, 그 롤러구나. 세게 해서 찢어집니다. 우와. 아까 그 문에 다 보셨죠? 얘 나오는 거. 너무 오랜만이다. 나 어렸을 때 이거 진짜 좋아했었는데. 태연, 이거 봐봐. 아이, 동물 사지 마. 이거 봐봐. 그림이 나오고 있어. 아빠가 악어 맞춰준대. 이거 어렵다니까, 이게. 채나 이거 악어 봐, 악어. 와, 아빠가 악어 맞춰줬다. 악어다. 우와, 채연이 오르막길 되게 잘 올라간다. 재밌는 게 많다. 우와. 채연이도 언니 오빠들처럼 뛰어봐요. 그냥 돌아다니는 거야? 색깔이 계속 바뀐다. 아직 아기라서 발이 안 닿아. 앉아만 보는 거야. 어지러운데? 아빠랑 같이 타. 자. 재밌겠다. 나도 탈까? 이야! 거의 다 이야! 왔다. 이야! 무슨 조정 경기 하는 것 같아. 어이? 응가했어요? 방구 꼈어요? 걔는 왜 소리가 안 나? 몰라. 우와. 좀 더티하네. 우와. 좀 소화된다. 셀감 가져와 주세요. 옳지. 아이 잘했다. 또 가져와. 우와. 오, 국탕찌개? 30포인트. 내가 가진 거 30포인트. 이거 과일 소개해 주세요. 너무 좋다. 나는 거북이다. 거북. 천천히 내려가요. 우와, 무슨 소리가 난다. 채연이도
해봐. 손 넣어봐. 안에 뭐가 있는데? 채인이 한번 해봐. 손 넣어봐. 안 무서워. 싫대 무서워 무서워. 무서워. 채인이도 손 대봐요. 소리 난대. 싫대. 엄마 좀 쉬고 있어. 아빠랑 놀아. 저기 또 뭐 재밌는 거 있나? 귀여워. 저 선물 받은 빨간색 가디건이 너무 잘 어울리네. 졸린가 보다. 여기 빡세게 돌아다녀서. 그치? 안겨 있는 거 보니까 왜 안 안겨 있잖아. 이럴 친구가 아닌데. 아빠 품이 좋아요? 아빠가 좋아요? 웬일로 아빠한테 꼭 안겨. 역시. 내가 이걸 진짜 좋아했어. 그래서 이거를 매일같이 먹어가지고 살이 뒤룩뒤룩 쪘었어. 이건 뭐야? 바나나 브레드 미쳤다. 나 여기 이거 있는 줄 몰랐어. 나 이게 잘 없어, 빵집에. 흔한 게 아니야. 뭐야? 빵이야 빵. 바나나 브레드야. 엄마가 좋아하는 바나나 브레드. 조금만 기다려줘, 조금만. 어이, 채인이 까까를 찾아버렸어? 까까 안 돼. 더 이상 까까 안 돼. 안 돼. 까까 이미 2개나 먹었잖아. 안 돼요. 이따 저녁 먹어야지. 안 돼요, 강아지. 구경만 해. 까까 안녕. 구경만 해. 엄마는 어른이니까 빵 먹어도 돼. 근데 채은이는 애기라서 과자 많이 먹으면 안 돼. 채은이는 맘마 먹어야 돼. 채은이 기저귀 채은이가 정리하세요. 옳지. 오, 다 했어요. 잘했어요. 고마워요. 비닐 엄마 주세요. 옳지. 고맙습니다. 잘했어요, 강아지. 문 닫아줘요. 재채기 한 거야? 엣지 한 거야? 엣지. 여기 정리정돈. 옳지, 잘한다. 자, 이제 낱말카드 정리정돈 할까? 여기다 넣어주세요. 엄마가 도와줄게. 자, 이렇게 넣는 거예요. 옳지. 또. 옳지. 엄마 주세요. 엄마가 넣어줄게. 여기다 넣어주세요. 옳지. 고마워요. 이거 다른 낱말 카드네. 이거는 근데 채은아, 이거 정리한 다음에 가지고 놀자. 정리정돈. 여기 넣어주세요. 고양이 야옹, 여기 넣었다. 또 가져와.
아이 장미네. 먹어봐. 아이 흔들리잖아. 먹어봐 채은아. 이거 엄마가 만든 전이야. 약간 마이야르가 됐어 채은아. 마이야르 뭔지 알지? 떨어져 버렸어. 손으로 먹겠대. 밥도 먹어. 맛있어? 조금 뜨거워? 조금 식혔다 먹어. 응, 식혀. 엄마가 식혀줄게. 자, 식히자. 시키자. 식혔다 먹자. 청소하세요, 첸씨. 아주머니, 오늘 청소 비용은 채은이가 정리하고 있었구나. 엄마 아빠 밥 먹는 동안. 와, 채은아 너무 기특하다. 아이 잘한다. 와, 멋있다 채은아.